สวัสดีจ้า พี่น้องสุผู้สุคนเด้อจ้า ทั้งใกล้ทั้งไกลจ้า ไปตลาดมาแล้ว ยายมีน้ำยากินขนมเส้นกันจ้า มา มากินนำกัน กินนำยายต้มเด้อพี่น้อง น้ำยากะทิจ้า ยายเฮ็ดน้ำยากะทิ ไปตลาดมาเมื่อกี้นี่จ้า ยายกะได้ขนมเส้นมา ได้ผัก ได้นี่แหละ มากินแหน่นิดหน่อยจ้า เฮ็ดน้ำยากัน กินน้ำยาอันปลาทูกัน มา มากินนำกันพี่น้อง ยากะทิ ยากะทิปลาทูจ้า ผักก็มีหลายอย่างจ้า มีกะหล่ำ แครอท จ้ะ ใส่สลัดจ้ะพี่น้อง ผักหลายๆ มันก็แซ่บ มา มากินนำกัน พี่น้องสุผู้สุคนเด้อจ้า กินข้าวเที่ยงไป กินนำยายต้มเด้อจ้า น้ำยากะทิ ใส่ปลาร้าแหน่นิดหน่อยจ้า เติมจักหน่อย ได้เฮ็ดข้นอยู่ดอก มาจ้ามา กินนำยายต้มพี่น้อง มาจ้ามา แซ่บแซ่บนำกันจ้า อาหารเที่ยง มื้อนี้หยุดอีกแล้ว มื้อนี้ยายบ่ได้ไปขายของ ไปเที่ยวตลาด ได้ผัก ไปนำยายออ ยายลงคลิปไปหั่นล่ะจ้า ยายก็มาฮอด ยายก็มาเฮ็ดน้ำยากิน มีหอมต้น มีหอมต้นนำจ้า ต้นหอมผักชี ผักหลายอย่างจ้ะพี่น้อง ยายมักผัก กินผักหลายๆ จ้ะพี่น้อง อุ่นท้องจ้ะ ให้ได้กินผัก ต้นหอมนำจ้ะ เด้อ แซ่บๆ นำยายจ้า ทั้งใกล้ทั้งไกลจ้ะ มา มากินนำกัน คิดฮอดสุผู้สุคนเด้อจ้า ผักเยอะๆ แซ่บ แซ่บ แซ่บจ้ะแซ่บ ยายให้เบิ่งใหม่ น่ากินบ่จ้า ยาปลาทูเนื้อหลายๆ ผักหลายๆ มันก็แซ่บพี่น้อง มา มาเด้อจ้ะ มาเด้อ มาแซ่บนำยายจ้ะ ยาปลาทู กินแบบง่ายๆ อยู่ง่ายกินง่าย ยาปลาทู อันละหน่อย พอได้เห็นหน้า พอได้เว้านำพี่น้องจ้า คิดฮอดซุผู้ซุคนเด้อจ้า ผักมาเป็นสวน ได้เข้ามาให้กำลังใจยายต้อม ยายต้อมก็ขอขอบคุณหลายๆ เด้อจ้ะ ที่เพิ่นแวะเข้ามาทักทายให้กำลังใจ ยายก็ขอขอบคุณหลายๆ จ้า ที่เพิ่นเข้ามาให้กำลังใจ คือลาวก็มี เดี๋ยวคลิปนี้ยายต้อมก็สิลาไปก่อนเด้อพี่น้อง คลิปหน้าพ้อกันใหม่จ้า กดไลค์ กดแชร์ กดซับสไครบ์ให้ยาย กดติดตามยายต้อมนี่เด้อพี่น้อง กดกระดิ่งติดตามยายต้อมเนี่ยจ้า ไปแล้วจ้า ขอบคุณจ้า ที่แวะเข้ามาให้กำลังใจยาย ไปละจ้า สวัสดีจ้า คลิปหน้าพ้อกันใหม่จ้า